ఎల్పిటి మార్కెట్ సకుటుంబ వస్త్ర ప్రపంచం ఎంతో ఆదరణ పొందిన శారీ షాప్ ఎప్పటికప్పుడు కొత్త కొత్త డిజైన్స్ వెరైటీస్ తో మీకు స్వాగతం పలుకుతున్నాయి ఒకే చోట వెడ్డింగ్ కలెక్షన్స్ లేడీస్ వేర్ మెన్స్ వేర్ కిడ్స్ వేర్ మగ్గం వర్క్స్ కంప్యూటర్ ఎంబ్రాయిడరీ వర్క్స్ లేడీస్ టైలర్స్ డిజైనర్స్ మ్యాచింగ్ సెంటర్ ఫ్యాన్సీ ఐటమ్స్ ఇలా మహిళలకు కావాల్సిన అన్ని రకముల ఐటమ్స్ ఒకే చోట ఎల్పిటి మార్కెట్ ఎల్వి నగర్ हाई व्यूवर्स वेलकम टू विजयलक्ष्मी सिल्क्स मैं शॉप एलबी नगर एलपीटी मार्केट ग्राउंड फ्लोर एंट्रेंस एंट्रेंस मन को लेफ्ट साइड शॉप नंबर वे 7 & 8 चूपे वैरायटी वे ब्राइडल कंचिपट्टु चूपिस्तुन्नानु सो बेस वे मन को पिंक कलर टोटल वीविंग अने वे गोल्ड वी बेस वे पिंक गोल्ड मन को आल ओवर वे चला बहुत मन को 12-14 इंचेस बॉर्डर उंटी कॉन्ट्रास्ट अन्ट येलो कलर लो सो शोल्डर पर्पस मन को 4 इंचेस बॉर्डर वी पल्लू चूसक इला स्ट्राइप्स डिजाइन वे मन नीट वीविंग सो ब्लाउज पल्लू ये कलर उ ब्लाउज अदे कलर वी येलो कलर लो सो कॉन्ट्रास्ट उ मन को हैंड पर्पस लेंथी बॉर्डर वी मन को वर्क अवसर ले सो इधी सारी चाला स्मूथ मेटीरियल इंकोटी लाइट वेट उ दी कास्ट 13,800 चाला रीजनेबल प्रती ओपन चेसि चूपिस्तुन्नानु सो एंदुकंटे इवन्नी कैटलॉग पीसेस अन्नमाट सिंगल सिंगल डिजाइन्स वच्चेस्तायि मनकु सो कॉन्ट्रास्ट चूसको कलर कॉम्बिनेशन अने चाला बहुत आरेंज कलर की मन को आनंद ब्लू सो इला पल्लू मैंगोस वच्चेसाई ब्लाउज सेम अलाने वच्चेसिंदी मन को दींट्लो कलर्स डिजाइन्स अन्नी टोटल गा चेंज अवुतायि सो चूडंडी सो टोटल डिफरेंट कॉम्बिनेशन अन्नमाट चाला डिफरेंट गा उंदी सो ब्लैक अंटे नच्चनी वाळ्ळु एवरु उंडरंडी चाला टेंप्ट अयिपोतां मनं ई कलर की चाला बागुंदी चूडंडी ब्लैक येलो सो मन की बेस ब्लैक रावडं तोटी इला मैंगोस लीव्स मन फ्लवर्स इला टोटल गा रावडं कूडा आल ओवर डिजाइन चाला नीट गा कनिपिस्तुंदी सो 14 इंचेस बॉर्डर उंदंडी लेंथी बॉर्डर अन्नमाट चाला मंदी इष्टपड़ुतुन्नारु सो मीरु पैन चूसुकुन्नट्लयिते कड्डी बॉर्डर वच्चिंदंडी शोल्डर पर्पस अनेदी सो डिफरेंट गा उंदी सो दींट्लो चूडोच्चु पैरेट्स वच्चेसी मनकु पल्लू कूडा टोटल गा डिफरेंट गा उंदी सो ब्लौज वच्चेसी सेम अदेनंडी प्लेन गा वच्चेसी हैंड पर्पस बॉर्डर वच्चेस्तदि सो मिर्ची रेड अंडी मिर्ची रेड की रॉयल ब्लू सो रेड कलर की इला बंचेस वच्चेसी आल ओवर वच्चिंदी इदि कूडा मनकु लेंथी बॉर्डर एनंडी 14 इंचेस बॉर्डर वच्चेसिंदी रॉयल ब्लू चाला बागुंटदी मनकु पैना कूडा शोल्डर की कंची बॉर्डर वच्चिंदी ब्लौज कूडा अलाने उंटदी मनकु सो ब्लौज लो एंटंटे मनकु प्लेन राकुंडा प्लेन लोने स्मॉल गा थ्रेड वीविंग वच्चेसिंदी सो मनकु इंदुलो डिजाइन्स चेंज अयिना गानी क्वालिटी सेम उंटुंदी प्राइस लो कूडा एलांटि मार्पु लेदंडी सो इदि कूडा चाला बागुंदी लाइट स्कै ब्लू अन्नमाट कलर मनं पट्टुलो मनकु रेर अंडी दानिकि मल्ली क्रीम कलर लो बॉर्डर वच्चेसिंदी सो क्रीम कलर पैन मनकु गोल्ड रावडं कूडा चाला डिफरेंट गा उंदी पल्लू चूसुकोच्चु जाकेट पल्लू सो ब्लौज वच्चेसी प्लेन सेम अलाने क्रीम की मन थ्रेड वीविंग वच्चेसी हैंड पर्पस बॉर्डर वच्चेस्तदी इप्पुडु मोत्तम मैरिज सीजन काबट्टी ब्राइडल लो चाला उन्नायंडी वैरायटीस सो लाइट ग्रीन की पीच एंड पिंक कलर अंडी बेबी पिंक ला वच्चेसिंदी कलर कूडा डिफरेंट गा उंदी सो मिडिल पार्ट वच्चेसी मन लाइट ग्रीन अन्नमाट दांट्लो मैंगोस बंचेस वच्चेसी लाइट बेबी पिंक मन किंद बॉर्डर इदैते डिफरेंट कॉम्बिनेशन अंडी मन को शोल्डर कूडा एला वच्चिंदंटे चाला स्मॉल गा वच्चेसिंदी 3 इंचेस बॉर्डर उंदंडी
పళ్ళు వచ్చేసి పికాక్స్ వచ్చేసి చాలా బాగున్నాయి. కలంకారీ స్టైల్లో వచ్చేసింది పళ్ళు కూడా. మనకు హ్యాండ్ పర్పస్ కింద ఎంత బార్డర్ ఉందో అంతే లెంత్ బార్డర్ ఉంటుంది, 12 inches బార్డర్ ఉంటుందండి. సో దీని ప్రైస్ వచ్చేసి 13,800 అండి. సో చాలా లైట్ వెయిట్ ఉంటుంది. నేను ఇంకొక వెరైటీ దీంట్లోనే, సో బ్రైడల్లోనే ఇంకా హెవీ అన్నమాట, యాష్ కలర్కి మెరూన్ అండి. పట్టులో చాలా తక్కువ మనకి కాంబినేషన్ రావడము, సో యాష్ కలర్కి ఫుల్ బ్రైడల్లో వచ్చేసింది మొత్తము. బార్డర్ కూడా 12 inches బార్డర్ కింద వచ్చేసి మీద కూడా మనకు 6 inches వచ్చిందండి. లెంత్ బార్డర్సే ఉన్నాయి టూ సైడ్స్ కూడా. మనకు పళ్ళు వచ్చేసి ఇలా స్ట్రైప్స్లా వచ్చి, బ్లౌజ్ వచ్చేసి ఇలా థ్రెడ్ వీవింగ్ ఉందండి. దీంట్లో కూడా మనకు సింగిల్ సింగిల్ పీసెస్ అండి, డిఫరెంట్గా ఉంటాయి డిజైన్స్ కూడా. సో వైలెట్ కలర్ చాలా హెవీగా ఉంటుందండి. దీని మీద జ్యువెలరీ వేసిన తర్వాత దీని లుక్కే చేంజ్ అయిపోతుంది. సో మనకు బేసే గోల్డ్ కలర్, సో దాంట్లో మనకు థ్రెడ్ వీవింగ్ అనేది వైలెట్ కలర్లో వచ్చేస్తుంది. సో శారీ డిజైన్ అనేది ఇది, మనకు పళ్ళు ఈ విధంగా వచ్చేస్తుంది, లెంత్ పళ్ళు వచ్చేస్తుంది. సో వైలెట్ అండ్ గోల్డ్ మిక్స్లో మనకు టిష్యూ బ్లౌజ్ ఇచ్చేస్తారు. సో దీని ప్రైస్ వచ్చేసి 16,800 అండి, చాలా రీజనబుల్. సో దాంట్లో మెరూన్ చెప్పాలి అని అంటే ఇది పోకరంగు కలర్ అని అంటారు, డార్క్ కలర్. సో ఇది కూడా అంతే, గోల్డ్ బేస్ వచ్చేసి మనకు మెరూన్ కలర్లో లోటస్కి థ్రెడ్ వీవింగ్ ఇచ్చేసారు, అవుట్లైన్ అన్నమాట. ఆల్ ఓవర్ ఉంది, టోటల్గా చాలా బాగుంటుంది. సో ఇందులో అంత హెవీ ఎక్కువ పెద్దగా కాకుండా ఇది వచ్చేసి 8 inches బార్డర్ ఉంటుందండి. సో పైన కూడా చూసుకోవచ్చు 4 inches స్మాల్ బార్డర్ అనమాట. పళ్ళు వచ్చేసి చాలా హెవీగా వచ్చేస్తుంది. సో మళ్ళీ బ్లౌజ్ కూడా సేమ్ టిష్యూ బ్లౌజ్ వచ్చేసి హ్యాండ్ పర్పస్ బార్డర్ వస్తుందండి. దీంట్లో అన్నీ డిఫరెంట్ డిఫరెంట్గా ఉన్నాయి, సింగిల్ పీసెస్ అనమాట. సో గోల్డ్ పింక్ చాలా బాగుంది. సో మనకి ఇది ఆన్లైన్లో కూడా చాలా బాగా నడుస్తుందండి, చూడొచ్చు. సో ఇది ఫ్యాన్సీ లుక్ ఉంటుంది, పట్టు లుక్ ఉంటుంది, డిఫరెంట్గా ఉంది. మనకు కలర్స్ కూడా మిక్స్ అయ్యాయి బాగా. సో గ్రీన్ అండ్ పింక్ గోల్డ్ 3 colors ఉందండి శారీ కూడా. మనకు బార్డర్ కూడా పింక్ కలర్ రావడం చాలా బాగుంటుంది. సో బ్లౌజ్ వచ్చేసి ఇలా టిష్యూలో వచ్చేస్తుంది మనకు, పింక్ టిష్యూ అన్నమాట. ఎందుకంటే మనకి శారీ ఎలా వచ్చింది, పళ్ళు ఎలా, బ్లౌజ్ ఏంటి అన్నట్టు కానీ, అందుకే మీకు ప్రతి శారీ నేను ఓపెన్ చేసి క్లియర్గా చూపిస్తున్నాను. సో ఇది వచ్చేసి మనకు మెహందీ కలర్, మెహందీ అనొచ్చు గోల్డ్ అనొచ్చు, అంటే ఇందులో రాయల్ బ్లూ అనేది గోల్డ్లో మిక్స్ అవ్వడంతో ఈ కలర్ అనేది మనకు తెలుస్తుంది. సో యాక్చువల్లీ గోల్డ్ పైనే మనకు ఇలా మ్యాంగోస్ వచ్చేసాయి టోటల్గా. సో బ్లూ కలర్ బార్డర్ చాలా బాగుంది, హెవీ లుక్ కావాలి అన్న వాళ్ళు ఇలా చూడొచ్చండి, చాలా బాగుంటుంది. మనకు బ్లౌజ్ వచ్చేసి ఇలా, కానీ పళ్ళు అయితే చాలా నచ్చిందండి, హెవీగా ఉంది మనకు. సో గోల్డ్ అండ్ గ్రీన్, సో మన గ్రీన్ కలర్ అంటే కూడా సెంటిమెంట్గా ఉంటుందండి, బాగుంటుంది. గోల్డ్ కలర్ పైన మనకు గ్రీన్ కలర్ ఇలా బాల్స్లా వచ్చేసి, సో దాంట్లో ఫ్లవర్స్ వచ్చేసాయి. సో గ్రీన్ కలర్ బార్డర్ వచ్చేసింది, 12 inches బార్డర్. మీకు ఇది అబ్జర్వ్ చేసినట్లయితే పైన కూడా 6 inches బార్డర్ వచ్చిందండి షోల్డర్ పర్పస్. మళ్ళీ మనకు మీటర్ వచ్చేసింది, పళ్ళు కూడా చాలా లెంతీ పళ్ళు అని. బ్లౌజ్ వచ్చేసి టిష్యూ పైన స్మాల్ థ్రెడ్ బూటీస్ వచ్చేసాయి, బాగుంటుంది ప్లెయిన్ కాకుండా. బేబీ పింక్ అంటే అందరికీ నచ్చుతుందండి ఈ కలర్ అనేది. సో మీకు ఇందులో స్పెషల్ ఏంటంటే మనకి గోల్డ్ బేస్ వచ్చేసి పింక్ అవుట్లైన్ వచ్చేసి మిడిల్లో మనకు సిల్వర్ వచ్చేసిందండి. సో టోటల్గా 3 colors మిక్స్ అన్నమాట. షోల్డర్కి కూడా మీకు స్మాల్గా ఇచ్చాడు బార్డర్ కూడా. కింద చూసుకున్నట్లయితే లైట్ బేబీ పింక్, పళ్ళు వచ్చేసి చాలా రిచ్గా గోల్డ్లోనే వచ్చేసింది పళ్ళు కూడా. బ్లౌజ్ వచ్చేసి ఇలా ప్లెయిన్ టిష్యూ వచ్చి హ్యాండ్ పర్పస్ బార్డర్ ఉంటుందండి. సో దీని ప్రైస్ వచ్చేసి 16,800. మీరు మార్కెట్తో పోల్చుకోవచ్చు, చాలా రీజనబుల్ ప్రైస్ అన్నమాట. మా షాప్ వచ్చేసి
ఎల్బీ నగర్లో ఎల్పిటి మార్కెట్లో గ్రౌండ్ ఫ్లోర్లో ఉంది. ఇంకొకటి మాది ఓన్ ఛానల్ కూడా ఉందండి, విజయలక్ష్మి సిల్క్స్ అనేది. సో మీకు ఇందులో ఏదైనా నచ్చినట్లు అనిపిస్తే స్క్రీన్ షాట్ తీసి కింద నా మొబైల్ నెంబర్ ఉంటుంది, మీరు వాట్సాప్లో కూడా కాంటాక్ట్ అవ్వచ్చు. వీడియో కాల్ ఫెసిలిటీ కూడా ఉందండి. కొరియర్ ఛార్జెస్ వచ్చేసి 100 రూపీస్ అండి. ఓకే, నెక్స్ట్ వీడియోలో మళ్ళీ వేరే ప్యాటర్న్తో మళ్ళీ కలుద్దాం.